সময় দুটি কাবি জয়ে দুটি কাকু যে হেমন্ত সময়ে দুটি কাবি জয়ে দুটি কাকু যে দেখি হরস আনন্দ কোমর দেখি আনন্দ মুরলি ধর দুটি কাকু যে मामू इटा से पीला हां इटा से पुला ये नारे पीला को सुखा सुखी दिसु तुला काई रे एवा हेटा सरतिया खेर देसिना सुखा दिसु दिला और एबे केना डहंगा ना दिसु छे डालुआ रे तुरे दे हो डबल सार बॉडी जे ना हो ये आगो देखि थिनी जे एड़की छिला हमर केनाल एरिया रे सरतिया के हमर हे ऋतु खेड़ के हमर आशा ने अरे जदरी डालुआ चासला डबल डोज के जी सुनो हमें हाँ मुड़िया के मार से मारे मार दे कार भाग्य महाप्रभु भगवान का वेली मुड़िया के मार से मार दे एदरे पीला एदी काई छे एदरे बा एदी हेला गो पीला एदी हेला हेला मां हेला हे गुरु हेला बोलवा टका ई मां देख रे ए पीला आ देख देख हेला हेला मां हेला जी हेला केना कनी हमारे पीला होए नहीं हमार ना बो बाबू गणेशर बाबा का काना पकईछु का हे छुआ माने चॉकलेट खाइ कर चुका फिर गिदिले जेडा बेटू छे होए तोर मार थुतरा बेटू छे मुड़िया माली की चॉकलेट छुका बेटले रे केना मुड़िया देखना मां हमरा हमरा मां है ना मनो नहीं बोलू छे गो मां केनता है ना नहीं बोलू छे कहला जी सेना जी कर हां बोलू छे केना मुड़िया मारने दिना सीधा पेटी लागी कर हेबा बोलू छे कामेले पेटी लागी करी ठीक कहलु इटा धीरे तार मा छोड़े देबा के बा मोर बुआ जन बस्ते सरपंच का करबा का छी तरबा है दे केनता बा गार सुआर पुए हां बेला केना मुड़िया मारने पेटी लागी कर हो पेटी लेक करी हां आ दे देख पेटी लेक बोला हेला हेटा पेटी लागी कर हेला आज्ञा ती कहलु पिठी लेक बोलु तोर कानर बतर नहीं न ओही छे पिठी लेक बोलु गो बा पेटी लागी कर बोली रे केस्टी का बोलु पेटी लागी कर बोली यार केनता करी उल्टी करी उड़ा एक फलिया है केनता करी एक फालिया हला भोल नहीं लागे और छा पेटी लागी जो आग फाल हां ऐसा कर बुझी हां हंता घंटा कर की जानी छे आ दे रे पीला ए देख हेला आशीर्वाद रे मानेगा नहीं तो लगे देखो नी केना करबो दे सर्वारिष्ट शांतिरिष्ट मरिबा पर्यंत बंची धोती उठ तोर मार थुतरा हो दुती कहला मोरिया बुझ रांगड़ी पो तोर बुआर में गा होगनी जे नहीं होगा होगी करबू कहला गो मोरिया बोला मुड़िया माने मोरिया बोला पुतरा तू गुडा खरा खिया पिला देबो का पहलू तू गुडा खरा खिया पिला दे मुई तो हां केतनी केते बोलू मोरिया बोलू कि सत कहो हां कहो सर्वारिष्ट शांतिरिष्ट मरिबा हां हां कहला केनता हला आर बार कहता सर्वारिष्ट शांतिरिष्ट मरिबा तोर बतर ठीक नहीं न ओही छे बोल कथाटा मेटी जा मनी नहीं कहबार केनता के कहि छे बोलमी हां करे पुटी जाता कही छे बोल पुटी ना को नहीं कहि के केनता कहि छे बोलमी रत हां का बोलू की सर्वारिष्ट शांतिरिष्ट मरिबा पर्यंत बंचित धोती ठीक कहलू तोर बुझवार थेला केनता में पड़ी जा बोले बुझ नहीं पारे मुई रत बाबू का बोला जानछु मोरिया बोला सर्वारिष्ट शांतिरिष्ट जेते दिन बचिष्ट एस्करिष्ट खाई पी गरी आटी के पुटकी होष्ट मुटा होष्ट बोल आहा बोला भल सा बोला हां हेला हेला जे बुझला हां हेला इहा दे जे नाग बा हां केडे कर पोला डाकल पीला दुती गो आज में मजानो दे भाजी छ सरोनी का बोलू आज में मजानो दे भाजी ती नोत के काकुर गाधी जउछु माय पर टिंगाली चटू उनका घाटू कुटन चाटू पीला मन का सांग होचे नोत के रत
হ্যাঁ आजिकाली सरकार सब गाथी पानी सुविधा कोलानो হ্যাঁ लोग जे जनता घर मान को नलकुआ भी कुछ হয় হয় जे जनता पाताल बोरिंग खुलुछ हाँ। जदि तोर मां केन मां मन को टंका दिस देला पानी दिवाना देला उलारे गातु दुलारे बड़तु घी रखाला गुड़ से मस्त मां पर टिंगाली चोटू पिलाम कोन सांग होचे नत के गादी होचे भासी होचे चा भासी जा हमर का जासी चा भास कामेलु হ্যাঁ हमें ने कहसु कामेलु हां कामेलु सत कह केनता लागुचे हे कथाटा कह মতে ভাল লাগার সজনী कामेलु মতে ভাল লাগ आगफाल के पछफाल মতে বি ভাল নি লাগবার গুরু गुटे पेशेंट सरवानी फेर पे मारी तू नंबर रह मोर पछे काए तोते डाकले आबू মতে ভাল লাগার সজনী आगफाल के पछफाल গোটা দিয়ে মোর ভাল লাগা तोर झाड़ा किलो जोछे কেতে টাইম লাগবা গো না বো তুই মোর পছাড়ে কাঁ করছু লমর রে আছে মোর পছাড়ে आ केरे हो कह तोर काना असुविधा कह जल्दी कह মতে ভাল নি লাগবার इता के जल्दी पहला इधर ट्रीटमेंट कर ह कत भोल केनता लागु छे क भोल नहीं ভাল নি লাগবার তো না বো খুলি করে কহ যে জানবে हिटा बार कहब के तो मन के खुली कर केनता लागु छे ए। बेमारटा केन हो जे कह হ্যাঁ তুই পরে ডাক্তার হইছু তুই কহ মতে কেনতা লাগুছে জি मुई बोइत के कि गुनिया तोर धान देखमी दांत देखमी थुदना देखमी गुड़ देखमी केनता लागु छे कह मेडिसिन थिबावला देमी नला ऊपर अदालत के पठे देमी बिल्कुल बने नी लागबार केनता लागु छे मोर गुटे बड़ प्रॉब्लम है जी काना प्रॉब्लम हला खाई सालार भोग नी लागबार आर काना अछि सुइगर उठले टूटल झुमरा नी लागबार आर केनता लागु छे लेटरिन रुफिले झाड़ा नहीं जीबार गुटे कथा कर हां जेन आज्ञा को डाकी छन हां हे आज्ञा को पचराबू हां जे आज्ञा ने टॉगमैन केने रहू छे बोलबू हां टॉगमैन पाक के पळे जीवू बरक सुजा दिटा नु पूरा क्लियर हे जीवू ना रे मां हैं मुई केना गया डाकी जन जे काहे जामिना हो गया तुई न मोर मां तुई मोर बुआ तुई मोर कोका काकी झी झियारी महाजी জি বলছি मुहे मुहे रखी छी गाड़ स्वारपो हे गुटे जिनिस रो लागि मोर एते असुविधा बाबू गो हे मोर भाबर भूला चका डोला गो ननर बोला हे मोर भाबर भूला चका डोला गो ननर बोला मोर भाबर भूला चका डोला गो ननर बोला मोर भाबर भूला चका डोला गो ननर बोला काय हला जे डाकलो मते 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 लेवा तोरा अरे हामा है देबू मोने काउती रिस्क के चलासु का करबू रे बेड़ी एते धांगरी मने नी नो के सुन तो जहां ने जार लाभ नहीं नो हेने भाव नहीं नो और जहां ने जार भाव আছে नी देले भी लाभ আছে ना वो हंता के हगो मते कह रातिर बेला हगो मते कह रातिर बेला मोर भावर भोला चका डोला गो ननर बोला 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 ये रे ए छातम की कोजल माखी हलई चालू छु ओटा जान के छाड़ी गोरी दूती बुढ़ी गो आगो दूती होय होय खाऊ छु तो तेल खोटा ए भाजी सा कल्ला जोनी ए भाजी सा कल्ला जोनी केनता विचार कर मानोनी के रे माला माला गलो माल सेननी তুই তো কত তুই মুলা চুননি কুমার ঘরর বৈঠা দিল খুলি তুই কহ গো তুই তোর দিওর কেনটা आजिकाली दियर कला बड़ा डर लागसी কা হালা জি आजिकाली दियर कला बड़ा डर लागसी কা হালা জি যদি করবো দিयर গার্ড से পকে দसन 5 নম্বর দিयर হেটা হাতা কর ভুল নেই ন হেটা কোম্পানির ভুল আছে ই গার্ড सा कंपनी भी खराब হ্যাঁ आगो दियर माने थाइनी एभे दियर बढौछि
এবা এ? বড়াবা নে তেল রেট জানতা চালিছে কি নে মাছ মারি গনি পুটিয়া টেংরি ঝিমো ঝাই বয়তর মাছ মারি গনি পুটিয়া টেংরি ঝিমো ঝাই বয়তর আর গুড়ি বয়সে বাছি বাছি ভয়তা করমি 10 পয়সা কোন তর নেই চলে তোর 10 পয়সা কন্তর আরে জানদিনো গ্রুপ বলি করে গুড়ে সংস্থা আলা কে আর সুধিয়া টকা আনলা নো বলে ইয়াতে যাকে দেখবো হ্যাঁ গ্রুপ রে মাতিছ क्या बात रे गोड़ा मामू गो কেনটা ঠিক কে চুইছে কি নে हाँ घर मोर होई छे में लगो पिला नहीं गई घर ताला घर मोर होई छे में लगो पिला नहीं गई घर ताला फुटी फाटी कह मत फुटी फाटी कह मत फुटी फाटी कह मत फुटी फाटी कह मत बाबू गो हम त नहीं करो माझूला भगवत नहीं करो माझूला मोर भाबर भूला चोका डोला गो नोनर बोला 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 হারে ফুলের মুহমাল কই অলসা মারুছু হাই हाँ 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 হারে ফুলের মুহমাল কই অলসা মারুছু হাই हाँ আগে পিদুলু ফরক সিনা দেখি দউছলু ভাই हाँ এবে পিদুলু শাড়ি हाँ এবে পিদুলু শাড়ি हाँ हाँ ন সেই বাপো গালা বেলকে দুটি বুড়ি ধরে মুখকে দউ জুয়ারি सत्य क्या है কা বলে মা का बोल छे কা বলে মা का बोल छे দেখি না জাম্পুল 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 বুনতে তল তল তোর ঝরা গুনা তলকে তল দেখি না জাম খুঁটা দেখি না জাম খুঁটা কিনরি কিনরি ছোয়া ফুটা কিনরি কিনরি ছোয়া ফুটা সকাল পালে চা ফুটাও ফুটা ফুটা বলবা कहबा হ্যাঁ कहू तो सुनमा শুনু থা का कहबा जे এটা গুটে ফেজ কেন গলা হ্যাঁ আর 2 নম্বর ফেজ তোর মা कहबा কে ছাড়ি দেলু যে কেনটা কেনটা 2 নম্বরটা কেনটা कहू छे 2 নম্বরটা कहू কেনটা গো তোর মার থুতরাটা তোর বুয়ার মুরদা এটা গুটে ফেজ কেন গলা 2 নম্বর ফেজ कहू কেন 2 নম্বর ভেদ ये माँ थोतो लड़की नाग जाम खुट्टा लड़की नाग किने हेटा कहू কিনরি কিনরি छुआ फुटा সকাল পালে चा फुटा ফুটা ফুটা हेटा कहू শুনু থা छाड़ी दउछि हाँ हेला हेला हेला
মতে জানু নাহি কি রঙ্গা অবতার দহি পাই কি ডোর পালরে তোরে মুহে করি নেই রাস আজ যায় বছ তুই সহি প্রাণ সহি করি নেই রাস আজ যায় বছ তুই সহি প্রাণ সহি মতে গোপিয়ে চিন্হিলে নেই মতে গোপিয়ে চিন্হিলে নেই যদি সহি দুতি গো ও আজি বড় বিপদরে পড়ি যাইছে কেনতা পত্রে ইঞ্ছ কে ভিতরে পড়িছ পিলা আরে দুতি গো আজি ভেটিছে সপন এমর রানী রে আজি ভেটিছে সপন বলে কে সপন কা সপন ভেটি যাইছ সজনে কে সপন দেখছ পিলা আগু সপনর সুরে সে কদমর তলে রে হে সপনর সুরে সে কদমর মূলে রে জনে চুরাই নেলা মোর মন আজি চুরাই নেলা মোর মন দুতি গো এ রানী রে আজি ভেটিছে সপন আগো দুতি গো আজি ভেটিছে সপন দুতি গো আইলু যেন্তা হি বোমর গছ তলে রে এসতে চুরেই নেলা মোর মন জনে চুরেই নেলা মোর মন রানী রে আজি ভেটিছে সপন বাবুরে আজি দুতি গো আজি ভেটিছে সপন এ রানী রে আজি ভেটিছে সপন এ সপনর সুরে সে কদমর তলে রে হে সপনর সুরে সে যমুনার কূলে রে জনে চুরাই নেলা মোর মন জনে চুরাই নেলা মোর মন দুতি গো আজি ভেটিছে সপন রানী রে ধন রে সোনা রে আজি ভেটিছে সপন হে সপন যে চুরে নেলা হ্যাঁ। কথা পটা নেলা কি নেই কেন কথা পটানা তা নেলা চুরে খুটানু বেটি নেইছে হ্যাঁ? দুতি গো মোর মন কে চুরে নিছি সজনী জানছ ফের দেলা কি নেই দে হেতি লাগি তো তোমাকে ডাক দেইছে ও রানী নাই মা মোটা কি হে নিয়ন নি হ্যাঁ মোটা নিয়ন খট দেরি করে পোলা শুন হ্যাঁ হ্যাঁ না সরই করে পলাস বাবুরে রে কাহি চদতি আগু সপনর সুন্দরী সপনে আয়লা হে সপনর সুন্দরী সপনে আয়লা ধনরে বসলা মোর মোঝা কুলে রানীরে বসলা মোর মোঝা কুলে এ কুলে বসি মোর লাগো গেল হেলা ধনরে চুমা দেলা দুহি গালে দেখ তো চুমা দেলা দুহি গালে দেখা তোর চিহ্ন দেখা কাটা তোর চিহ্ন দেখা কাচি না তোমার দিকে পড়ে তোর চিহ্ন দেখা না বল দুটি দিকে বাইরে টাকা ওধা মাউরি রত যে যদি চোর থিসি তার হ্যাঁ। গোটে চিহ্ন রহেছি হ্যাঁ জনে চাকরি কলে তার গোটে চিহ্ন রহেছি হ্যাঁ, হ্যাঁ। জনে হলিয়া রহলা তাকে হলিয়া বসন যে শুন তো তোর চিহ্ন দেখা চোরর কা চিহ্ন আছে আছে যে এ বাবু এটা স্বপ্নর সুরে সত কথা সিনে মই কହୁছে কানা আগ স্বপ্নে আসিকরি মোর দুহি গালে জুড়ে চুমা দিছন ই ভাবু তো আজ এই সংসারটা মোটা পরে গার সার পরে ভোট দি পরে নেই জিতার মতো তোর ভোট দিউছিলে মনি কই নে তোটা ইধর কোচি চিহ্ন ফিটিক রছে নাই মুই নাই বাইনি হয় নাই রে মামুর দরকার বাবরে আগ স্বপ্নর সুন্দরী স্বপ্নে আয়লা হে স্বপ্নর সুন্দরী স্বপ্নে আয়লা ধনরে বসলা মোর মজা কুলে রানীরে বসলা মোর মজা কুলে একলে বসি মোর লাগো গেল গেলা ধনরে চুমা দেলা দুহি গালে দেখ তো চুমা দেলা দুহি গালে এ তার হসিনু ঝরু থায় মহু কি মিঠা যে দেখ তার হসিনু ঝরু থায় মহু কি মিঠা যে সতে জানিলে থায় ধন সতে জানিলে থায় ধন রানী রে ধন রে সোনা রে আজি ভেটিছে সপনা
ଦୁତି ଗୋ କାହିଁ ଜିନିଷ ସଜନି ଏନ୍ତା ଶାଢ଼ୀ ଗୋଟେ ପିନ୍ଧିଥିଲା ଧନ ଏ ତାର ଦିହେଁ ଯାଉଥିଲା ମିଶି ରାନୀରେ ଦିହେଁ ଯାଉଥିଲା ମିଶି ଲାଗେ ଲଗେଇ ପଲେଇ ଗୋଢାକେ ରାନୀରେ ସେଠାନେ କାନ୍ଦୁଥାଏ ବସି ଏନ୍ତା ଶାଢ଼ୀ ଗୋଟେ ପିନ୍ଧିଥିଲା ଧନ देख तार दिहे जाउतिला मिसी रानी रे दिहे जाउतिला मिसी अल्लाह डोगे डोगे ये फुले गो डाके धनरी से ठान कांदु था बसी बाबूरे एंता पत्र गोटे शाढ़ी रे पिंधि थिली जे सजनी दिही के मिसी जुथा दिही के साजी जुझा ए बाबू आ केते लाड़ो गेलो हेली मने हाय हाय जेते बेले पले गले अरे सेठाने कांदे था बसी केड़े गुलगुला है जुथे जेते बेले खटू उठी के देखी देनी बाबू रे ए बिला नहीं कहो त मोर मन जाट लागी गला जी हाय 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 दुती गो सुनामुड़ा खाला अंत लग जा सुना खासन खीरमोहन बोलबू खीरमोहन पेड़ा खाला लागू छे बोलू जे रो तो ना रे पिला हे तू जन सपन देले तोर मां के कहलु के नहीं कहि कहा की तोर मां बापा के ना गो कहा के नहीं कोई तमन के सीधा आई छे तोर मां बापा के कहबो बेला केन टुकेल देखि देबे याडा साडे रे बाउरी ठीक कर देबे कहबो घरे मुई जतला बिया हेली मोर मां के बापा के कहली का बोली कहला बिया हेमी बोली ठीक कहलू हेला मते भी कहवा के पड़वा कहबो रे गाड़ से नले मोरबो गाड़ से हां तो नहले उच्ची वे नहले हां घरे उच्ची दे सुन बाबू रे अगो ताके नहीं पाएले गो ताके नहीं पाएले मु ताके नहीं पाएले आजी कांदु तेरी राती दिन आजी कांदु तेरी राती दिन दुती गो रानी गो आजी भेटी छे सपन ए सुना रे धन रे आजी भेटी छे सपन ए सपन सुरे से कदमर मूले रे सपन सुरे से जमुनार कुले रे जने चुरैन दामर मना जने चुरैन दामर मना रानी रे धन रे दुती गो आज भेटी छे सपना जदि नहीं पाइली सजनी जीवन क्या रखे मुई ए बाबू ये जीवन नहीं रखे बाबू मोर जीवन के हारी देमी कहीं जिन चुके ए सुन सुन गो सुन दुतिका ए राधार लागी मुई बौरा जोखा ए सुन सुन गो सुन दुतिका राधार लागी मुई बौरा जोखा ए मते जा देबु खायानी ए आजु दिना केते गले मरी जीवी गो धन मरी जीवी गो रानी डॉक्टर दादा लेखी बाबू चमरू ये बाबू चमरू पहले कंदा करमा इन चुका है ए सुन सुन गो सुन दुतिका बोरा जोखा गो सुन दुतिका लागी मुई बोरा जोखा ए मते जा देबु खानी ए मते जा देबु खानी बाबू रे आर दिना केते गोडे मोरी जीव गो देखा दो
গেলে মরি জিবি গো রানী এ মরি জিবি গো রানী ডক্টর দেখান দেখি জানছ সজনী রাধা মোর জীবন রাধা মোর সপন রাধা মোর পুরাণ ধন রাধা নাই হেলে হারি দেমি জীবন हमको सत को पूछे गो धना राधा मोर जीवन राधा मोर सपन राधा मोर पराण धन राधा नहीं हेले हारी देमी जीवन तुमको सत्य को पूछे गो धना सुन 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 दुतिका राधा लागी मैं बौरा जका सुन सुन दुतिका राधा लागी मैं बौरा जका मते जा देबू खानी मते जा देबू खानी दुती गो केते गोडे मोरी जीवी गो धना डॉक्टर देखा देखी आदि दिन केते गोडे मोरी जीवी गो रानी मोरी जीवी गो रानी डॉक्टर देखा देखी दुती गो तमे जोग हमारा धमाई ज्ञान देव सजनी तुम कहती लगे मैं डाक दे छे गो रानी मुही आगो वाला एंता कर वाला नोरदी जोउथिली जोउथिलो एभे नी गो बा बुढ़ा बुढ़ी न छुआ पिला ओछन ए पीरे बागल जा नाइ केंता बे सरा टुकेल बयसरे नि जे जेतले सेलवार जंपर लगे दे एंता छाड़ में टेकी दे टेकी दोनी ना गो ई थरे न छ सजनी काला नाइ ले छाड़नी न पानी करवान ओरका काहे दे ओए मोर द्वारा नि होय ना ना करू दे हम तो हम ना बो देखलु बाबू गणेशर डाक दे बोलू আর ডাকতে লাগে নেই যাম বলছ নাই নি জানি বলবার ই কবার তো রিটায়ার হেলি নো আর নাই আগো থিনি হেনতা যে আগো আগো খটনি পারবো কেরে পারবো যে আগো দিতি আ দেখো ই গারে এতে মাঝিম নচন মনুষ মনচন ছুয়া মনচন তুই কাকে বলবো নিজে কাকে কই হেমা ঘর দেখি জন যে হেলে দেখিছি মই তো নাই করবা না এ বাবু কা বলছ না দুতি করে আগো না কাকে কই পুরা কই কই দেই ওই নি কাগো নাই আগো করু থিনে গো ভাই এবে নি করবা না গো এ মোর চেহারা দেখি পারুছ কি নি দেখাবা হ্যাঁ नहीं खाई नहीं पी कर मुझे सुखी गनी ना मां गो सुखी गन मुझे कुकुर 15 दिन तो छिड़े पारन नहीं आर सुखी गन मुझे मोते मुझे 15 दिन तक नहीं खाई पारन ना गो हां हेले 21 दिन निगा पूरा काट हिया गुटे कथा मानबू का हां आ कहबी पी ना रे पीला हां ई काम जेन करू छु होय तोते भल लाग तो तुई चिंता कर काना काना भल लागु छी तुई जेन जेन कबारे मते डाके तो तोते तुई चिंता कर
কার চিন্তা করবে চিন্তা কর না গো তুমকু তো খা আন দেবো চোখ কার পরে চিন্তা করবে কাহা কি তুমকু কাহা কি তুম রাধা মাই কি হে বিহা হেলানো তার ম্যারেজ ভি সইলানো হ্যাঁ। তার শাদি সইলানো হ্যাঁ। তার ঘেতা আছে তার মনুষ আছে তার লোক আছে তার হজমেন আছে যে কা হালা নাই গো বা অলগা কেন কবার না কেন লোটা কি যাবে না কহ নি পয়সা পারমে সকালে বেরবা তো খড় না রে মা খড় নেগরে সে ডুলি ধান মারি কোটা অধা সরি গলা ন এখন লটা ঘিটা বলবি কেটা বানা হো যে শুন তো হ্যাঁ ফটোটি আনলে চলবা ফটো কাই করবে চাটবা গা ফটুকে চাটবা গা ইমা দেখো ফটো আরে পিলা দেখু থুবু হেলে তোর ঝুমরা ভাঙবা না গো হ্যাঁ মোর ঝুমরা ভাঙছি মু ফটো দেখলে মা মোর মুনসটা রকিছে ঠিক করছ আর দেখো ঝুমরা ভাঙলে দেখছি আর ফের শুইছি ফটুকে ধরি করে শুইবু হ্যাঁ কেন করব খাকে চেপাই দিছি নো ঠিক করছ গুটে কথা ক হ্যাঁ তোর মা মতে কা বলবা সেতর হেনতা ছোট কথা রে কইলি তোর মা কে যে কেনতা পিটি দেলা তোর পেট ফাটি গলা হ্যাঁ গা খলি লংলে হি কিনরু থা হ্যাঁ মোর কথা মান গাবা হ্যাঁ। তুই আড়া সাড়া নেই हो হ্যাঁ আর মোর কথা মান হ্যাঁ কহ তো মাই মাই নেই বল হেতা হই তো হ্যাঁ নাই দরকার নেই ন পরর জীবর আগ নাই করবা হ্যাঁ। মোর কথা মান হ্যাঁ। তুই এবু এনতা নি हो হেলা হ্যাঁ তুই মতে রোগ না হেলে মা পর করছি মতে রক বলছি নি মানলে হরে বেড়ি রোজা ঘর পিলাকে রোজা ঘর টুকেল হেলে সিনা সাজবা গতিয়া ঘর পিলাকে গতিয়া ঘর টুকেল হেলে সিনা সাজবা তুই বলুছু মতে রক শুন তো মুই হেলে কা খরা দিছ গান নেই খারাপ নেই দিসবার যে দেখুছি মুই গলে পিটি মারি হউছে তুই গলে গতিয়া ঘর কভার করে দি করে চলুছু তুই মন নে রহ মা ঠুকমান রহিনি গাড় সোয়ার কই না রে জেনটাকে হেটা হেলে গুটে সুন্দর দিছ ভাল লাগবা তুই মুই হেলে দি করব হ্যাঁ না নে ভাল লাগে কথাটা কহনি হ্যাঁ তুই দেখ যেতে বুঝালি মোর কথা নি মানলু হ্যাঁ, হ্যাঁ। মতে রোগ দি বলি নি বইলু হ্যাঁ ই গাঁতি পাঁচ ঘর জিছিলে পছরে দে হ্যাঁ। ই গাঁ রু জিছিলে মুই নি বইলি ছুয়া মনে অছাড়া হম করমি না হয় নাই হেতে নাই বইলি যে গুটে কথা হ্যাঁ। পয়সা পত্র কেতে দেই পারু আপা হে কথা যদি কহিথি তু কেতে বেলু ফির তু ন ধাদু ই তার কথা মান বলে নি ভূতিয়ার পাউ ই কাটছি পয়সা হেন্তা কা হ্যাঁ কাটি যে পয়সা গোটে কথা হ্যাঁ। কেতে টঙ্কা হেলে জীব মতে কহ তো কেতে টঙ্কা হ্যাঁ রাতির দরমা অলগা রহেছি বাপা হ্যাঁ আর দিনর দরমা টিকে অলগা রহেছি যে এ বাবু গারে কানা চালিছে ইয়াত গারে বাবু আচ্ছা হ্যাঁ মাহাদিগর ভূতিটা 150 না হববা যে গুটে কথা হ্যাঁ ই ভূতিয়ার রেট পকালে নি গে মতে রাগ লাগছি বাপা নি খিজবো কায় হালা জি কাহলাই কহনি হ্যাঁ। যার লোটা বাছি যাও কি পোলা রুই যাও বাসি ভাত টিফিনে বড়াসু সকাল ওর 7-6 বজে नु হ্যাঁ হ্যাঁ তেতেল হো আমুল হো পাতং রাউ বেগন হো হ্যাঁ। ধরসু আর হ্যাঁ। যাসু দুলিকে সমসু সকাল বেল বুড়া হ্যাঁ। এন্তা গীত কে টেকি থি শুনো যে টঙ্কা 150 দেসো এরা মানে কানা কাটু তো যে মা 300 লাখান দেসন তো আর তোরা ডবল চাষ না হলে লোটা গিলি দেবা খেতে যে গুটে কথা কহেনি হ্যাঁ 450 টাকা দে পারবু হ্যাঁ দেমো যা হ্যাঁ হ্যাঁ দেবু কাং নি দেমো যা 450 তো 450 এ বাবু জমা হ্যাঁ হ্যাঁ দেবু আর মই যাও ছাস জানি 450 হ্যাঁ হেলা रो रो আর গুটে কথা रो কাল रो টাপে 150 আছে তালি কাল रो খড়িয়া ছিলা হাটা রাজু নেই দেই রাজু নেই দেই কে রাজু নাই দেই আমার ঝাঁঝওয়ালা রাজু নাই দেই না বাবু নেই দেই হাটা নাই দেই গাড়সা মত পিচার পইছে হেন্তা ହେଇଛି যে গোটে কথা সজানি কালির 150 বি দেমা আজির 450 বি দেমে কাল रो 150 আজির 450 দেমু কেতে হেলা মতে হিসাব দিও কেতে হেবা 150 और 450 হ্যাঁ 150 रु सन के 50 पले गले 500 और सेटा छथर हां ठीक कहलो छथर हला ভকুয়া 600 হেলা हां छथर हां কেতে হেলা 600 হেলা छथर কেতে 600 600 হ্যাঁ অলগা ভুতিয়ার দেখো কেনতা হিসাব করলে অলগা ভূতার দেখ বইলি জি ঠিক কହୁছে তুই পয়সা কাটুটা তুই আগো আসো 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 কমে আসো কা হেলা পলউছ নাই নাই হেতে হেতে কম রে নি হই বলছে না কো 450 আর 150 600 হেলা পরে বলছি কেতে হেলা 600 বলছি অলগা কেজি বাগা দেখ বলছে আসো তুমি কহবা আসো ইয়াড়কে আসো তো কহমি আসো ঘা দিবো গার বুয়া মাখা হিসাব করুছ রে বা খেত দেতি তোর ক্যালকুলেটর মে ফেল হই যাবা কেনতা যেন হিসাব করতি তোর হিসাব না বাবু তুই কাঁ করলু তোর 600 হেলা কহ তো ঘা নিশানা কোলি মিশাই দেলু আগো আ? মিশাই দেলে পরে নাই হই
বলে তুমি কেনতা হিসাব করিছ মুই হ্যাঁ সীতা কে রাবণ কলা হরণ মুই করুছে গুণন আমি পুরুষ মিতান ঢুকবা কেনাড়ু মুই হ্যাঁ মোর তোমার ক্যালকুলেটর ফেল হইবা ক্যালকুলেটর ফেল হবা 150 হ্যাঁ আর 450 হ্যাঁ তুমি মেসালো কেতে হেলা 600 হেলা কেতে 600 600 হেবা হ্যাঁ 600 হেবা কেতে হবা মতে পচরা কেতে হেবা বল হ্যাঁ কহ তো হ্যাঁ হ্যাঁ কি হেলা কহ 2250 টଙ୍କା হেবা হিসাব করুছে রে মা ইমা হিসাব না গো কর কেতে কেতে পড়িছ তুমি কে তুমি মোর সাথে তুই কাহি পড়ি পারু যে মু পড়ভাটা বহুত পড়িছে কিন্তু বহি উঠে নি জানা পড়ি উল্টা সে খালি বহি খালি আনি দেবো এতে তুমি খালি ফরক ফরক উল্টামি সে ঘড়ি পড়ি দেবু না আগো জি গুটি কথা তুমি কেনতা হিসাব কলো যে তোমার একবারে 2250 হই যাଉଛି 150 হ্যাঁ 450 হ্যাঁ। কেতে বলু 600 600 হ্যাঁ। 36 কেতে 18 হ্যাঁ 36 18 450 মিশাই দে अब नहीं हला हटा হেলা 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 আয় মা हाँ हला गो নাই বা মুই কাহা কে হেনতা জবরদস্ত পয়সা নেন हाँ हाँ মুই ডাইরেক্ট কাম করবে ডাইরেক্ট পয়সা নেছি হেন্দা হইছে নিয়ে বালি দেবো হ্যাঁ তুই এক নম্বর নিয়ে বালি দে আর মোর হিসাব ফেল হেলা नहीं नहीं হেলে হয়ে হেলা 2250 টাকা হেলা हाँ হেলা हाँ হ্যাঁ যা हेंता हला मुझे सोचनी যা বাজে हाँ কেনে থিবু जो छे कदम को जुपरे बसी दिमी কা বইলু कदम को जुपरे बसी दिमी জলদি মরবু হেনতা হেলে কদম গজ উপরে কাহিজি ভানে কাই অছনে পিলা গুড়া বনেছন তোর বাঁচবু উপরে গলে हेंता ले कदम को तोला बसी दिमी তোলে কোটা মানে লোক ফিকিছন কোটারে রহি পারবু ना को केना थिमी গুটে কথা করবু যে নাগিয়া ডাকিছন আজ্ঞা জুতা সারে মাগি নেই যাবো জুতা জুতা হই হই ফলফনা জুতা জুতা সারে মাগি নেই যাবো আর কদম গজ মজারে যেন বরকস ডাহি যাইতো মজা মজারে हानि में दुनु दे বতৌছে শুন না ডাহিরে ফসাই দেবো আর বেকে ফসাই দেবো হাত গুড় সব ছাড়ি দেবো যে এলে দেখুছি হেলে হ্যাঁ মুই জানিছে যে মুই হেনতা করছি মুই মোর ভেতনে লাগি বলে হেনতা করছি ঠিক করছো